ทีเด็ด บ่ได้กินนั่น กี้เขาแล้วเนาะพ่อ โอ้ย เราเลี้ยงกี้เขาหยัง บ่ได้กินกี้เขาแล้ว โอ้ย กูสองตัวห้ากว่าของต้นเนาะ วันซ้ำนี่ หอม ข้อยคิดฮอดบรรยากาศเก่าๆ คิดฮอดความเก่าคราวหลัง บ้านเฮา มันก็ส่ำบ้านเฮานี่ล่ะ ฝันสูงหลายมันก็แทบสิเป็นไปบ่ได้เลย เป็นไทบ้าน อยู่ง่ายกินง่าย บ่เดือดร้อนไผแบบนี้ล่ะ ฮอดยามเฮ็ดนา บักเคน บักอาด บักเซียนพิน กับบักแฟนตา มันก็ซอยกันลงไฮ่ลงนา เฮ็ดนาซอยกัน พอมีกันอยู่ส่ำนี้ ผู้บ่าวไทบ้านอีหลี แต่ละคน คนหนุ่มคนสาวไปหาเฮ็ดงาน ผู้เฒ่าผู้แก่ก็เลี้ยงหลานอยู่บ้าน บ่มีผู้ใดกลับมาเฮ็ดมาสร้าง ซุมผู้บ่าวไทบ้านก็ยังไทบ้านอยู่คือเก่า แม่นอิหยังต่างๆ มันสิเปลี่ยนไป หรือว่าอิหยังสิเกิดขึ้นก็ซ่าง ข้อยเข้าใจเจ้าอยู่ ข้อยบ่โทษเจ้าดอก